안녕하세요. 베스트 추천입니다. 오늘도 여러분들에게 추천 순위 제품 1위부터 10위까지 정리해서 간단 명료하게 알려드립니다. 쿠팡 랭킹 기준으로 정리해서 여러분들이 구매 선택하는데 시간을 줄여드립니다. 구매 선택하는데 고민이 있다면 지금부터 보시는 5위 상품부터 보시는 것도 방법일 것 같습니다. 상품 가격의 정보는 업로드 날짜 기준이며 날짜가 따라 변경될 수 있습니다. 상품 구매에 대한 자세한 정보와 구매 링크는 영상 댓글에 정리했습니다. 천천히 보시고 구매 선택하시기 바랍니다. 제 영상이 도움이 되셨다면 구독과 좋아요 감사합니다.